అలా నీటిలోకి వెళ్ళిన ఏనుగు నీటిలోనే కన్ను మూసింది. ఒకవైపు తట్టుకోలేనంత బాధ, మరోవైపు కడుపులో బిడ్డకి ఏమన్నా అవుతుందేమో అన్న భయంతో ఆ ఏనుగు నరకం అనుభవించింది. మీరు ఇంతలా గాయపరిచినా ఎవరిని ఏం చేయకుండా అక్కడి నుండి వచ్చింది చూడండి, అది ఆ తల్లి ఏనుగు యొక్క గొప్పతనం. చివరికి మీ పైశాచికత్వానికి బలైంది. మూగజీవాలపై ఇలాంటి దారుణాలు కేరళ ఒక్కచోటే కాదు, మన దేశంలో చాలా చోట్ల ఇలాంటి దారుణాలు జరుగుతూనే ఉన్నాయి. మనుషుల వల్ల ఒక తల్లి ఏనుగు చనిపోయిందని తెలిసి కూడా మీకు సహాయం చేయడానికి వచ్చింది కూడా 2 ఏనుగులే. అందులో ఒక ఏనుగు తన తొండంతో ఆ తల్లి ఏనుగును నిమురుతూ తన మానవత్వాన్ని చాటుకుంది. మనుషుల్లో కన్నా మానవత్వం మూగజీవాల్లోనే ఉందని నిరూపించింది. చివరికి పోస్ట్ మార్టం చేసిన డాక్టర్ చేత కూడా ఈ తల్లి ఏనుగు కంటతడి పెట్టించింది. ఆ డాక్టర్ ఏమన్నాడంటే, నేను ఇంతవరకు